హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విలేజ్ ఫ్యాక్ట్స్. ఎక్కిళ్ళు. ఈ ఎక్కిళ్ళు పెద్ద సమస్య కానప్పటికీ తరచూ చిరాకు పుట్టించే సమస్య. ఏదైనా ఫంక్షన్కి వెళ్ళినప్పుడు, లేదా ఆఫీస్లో ఉన్నప్పుడు, లేదా స్కూల్కి వెళ్ళినప్పుడు ఇలా ఎప్పుడో ఒకప్పుడు ఈ ఎక్కిళ్ళు మనల్ని బాగా ఇబ్బంది పెడుతుంటాయి. ఎవరితోనైనా మంచి సంభాషణలో ఉన్నప్పుడు ఈ ఎక్కిళ్ళు వచ్చాయంటే పక్కకు వెళ్ళాల్సిన పరిస్థితి వస్తుంది. ఈ ఎక్కిళ్ళు పోవాలంటే కొంతమంది నీళ్లు తాగుతూ ఉంటారు. కొంతమంది మాత్రం సడన్ సర్ప్రైజ్ ఇస్తే ఈ ఎక్కిళ్ళు పోతాయని అంటుంటారు. కానీ ఈ చిన్న ట్రిక్ తెలిస్తే మాత్రం వెంటనే పరిమితంగా మాత్రం ఎక్కిళ్ళను తొలగించుకోవచ్చు. శాశ్వతంగా అయితే దీనికి పరిష్కారం లేదు. ఎక్కిళ్ళని 2 నిమిషాల్లో ఏ విధంగా తొలగించుకోవాలో ఇప్పుడు తెలుసుకుందాం. అందరి ఇంటి ముంగట పుదీనా చెట్టు ఖచ్చితంగా ఉంటుంది. ఈ పుదీనా చెట్టు యొక్క 2 ఆకులని ఎక్కిళ్ళు వస్తున్న సమయంలో నోట్లో వేసుకొని నమిలి మింగినట్టయితే వెంటనే ఈ ఎక్కిళ్ళు పోతాయి. మరొక ట్రిక్ ఏమిటంటే, నిమ్మకాయని సగానికి కోసి ఒక ముక్కపై కొద్దిగా ఉప్పు జల్లి దానిని నాలుకతో అలా తడుముతూ మింగినట్లయితే వెంటనే ఈ ఎక్కిళ్ళు తగ్గిపోతాయి. తెలుసుకున్నారు కదా ఈ ఎక్కిళ్ళను ఏ విధంగా తొలగించుకోవచ్చో. ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ చేసి షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోల కోసం ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.